ายดีทั่วโลกจ้า เอาแนวกิน ปาด ถุงละ 20 บาทบ่นะ บักส้ม หมากหมี่ก็มี กล่องจักบาทนี่หมากหมี่เอื้อย ฮะ กล่องเท่าไหร่ 30 บาท ไม่มีความหมายครับเนี่ย น่ากินมากเลยอ่ะ สดมากเลย แกะเป็นเนาะเจ้าเนาะ บ่เละจักหน่อยเลย ข้อยเอ็ดนะเละ น่ากินมากเลยพี่น้อง หมากหมี่ หรือว่าหมากขนุนสวยมากเลย เอ้ย เพิ่นแกะ เละ เออ ดำเบิด ข้อยแกะ มือข้อยหนักเนาะ ข้อยจกเอา จกเอาเนาะ ใช่ไหม แกะไม่เป็น มีวิธีแกะเนาะเจ้า เอามา เพิ่นเอามาให้สองสามลูก อัน แกะยามใดเน่ายามนั้น มันจะมีมีด เออ มันจะมี ใช่ไหม จะมีมีด แกะขนุนโดยเฉพาะ โอ้ ควน ควนขนุน เราผ่าแล้วเราจะมีแกนข้างในใช่ไหม โอ้ จะมีมีดของมันอะ ใช่ไหม สมพอจังสวย เอ็ดบ่เป็นทางนี้ ผลไม้เด้อพี่น้อง สดมากเลย มีแต่งามๆ สดๆ มะขาม ไข่ก็มี บรรยากาศตอนเย็นๆ นะคะ หาอะไรกินอีกแล้วนะคะ หาแนวกินอีกแล้ว ปลาเผาก็มีด้วยค่ะ ขออนุญาตถ่ายนะคะ ปลาเผาเจ้าเก่าเจ้าเดิม ใหม่ๆ เลย ตัวใหญ่มาก ไม่อะ แล้วก็พักเลยว่ะ ได้กินอย่างไรอีกครับ ปลานึ่ง พักเส้นเย็นแล้วนี่พอได้ทอดไข่ บรรยากาศตอนเย็นๆ ของหวานก็มี ถุงละ 10 บาทเอง 10 บาท 10 บาทเด้อพี่น้อง นะคะ น้ำผลไม้ก็มี ชาเขียวก็มี บรรยากาศตอนเย็นๆ ประมาณนี้นะคะ ยินดีต้อนรับทุกท่านนะคะ เข้าสู่ช่องรจนาพารีวิวตลาดนะคะ มารีวิวอาหารกันที่ตลาดนะคะ สำหรับอาหารบ้านเฮา อาหารไทยกับลาวครบจบในที่เดียวนะคะ เรียนไปเรื่อย ๆ นะ ปิ้งหมูน้ำมัน เพราะว่ามันไม่โอเคก็ต้องเปลี่ยน โอ้ ดี น่าทานมากเลย เบสใส่ไข่ให้จุกๆ เลย ก้อนละ 10 บาท 2 วัน เมื่อวานกับวันนี้ ใช่ไหม ค่ะ มะกล้วยเด้อพี่น้อง กล้วยสดๆ จากสวนเลยจ้า ไม่เห็นหลายๆ วันเลย ไม่ได้ค่อยได้มาค่ะ อยู่แต่บ้าน มานะคะ กล้วยอวบๆ นะคะ จ้า ที่ตลาดแลงเทศบาลพังโคนเรานะจ๊ะ มาอุดหนุนนะคะ จ้า ตามนี้เด้อพี่น้อง มะกล้วยสดๆ อวบๆ เลยนะคะ สินค้าที่สวนเลยเด้อนี่ เอามาใหม่ๆ เลย โอ้ หมากหุ่งยักษ์ ใหญ่มากเลย ตำกินเป็นอาทิตย์ยังบ่หมดเลยนี่เนาะ ใหญ่มากเลยอะ หมากหุ่งยักษ์ ลูกละเท่าไหร่นี่ 25 25 บาท ป๊าด คือใหญ่แท้ ใหญ่มากเลย 25 บาทบ่นี่ ป๊าด 25 บาทเองพี่น้อง หมากหุ่งยักษ์ใหญ่มากเลยอะ หุ่งยักษ์ ถูกๆ เลยนะคะ นี่ก็ 15 10 บาท 20 บาทเอง ผัก ผักมันถูก ตอนนี้ผักถูกมาก ผักถูกเนาะ เอาบ้านเฮาเด้นี่ ผัดปูม้าก็มี หมกปลาขาวนะคะนี่ หมกปลาขาวเนาะ หมกปลาขาวบ่นี่ โอ้ ปลาขาวใส่ถ้วยนี่ ปลานี้ แต่แซ่บเนาะ นึ่งปลานี่เท่าไหร่นี่ นึ่งปลา 50 บาท 50 บาท แจ่ว อ๋อ กับข้าวน่ากินมากเลย อีสานบ้านเฮา อันยังบ่คะแม่ ส้มมะเขือก็เป็นตากินขนาดเลย 20 บาทบัดนี้ อีสานบ้านเฮา มาส้มมะเขือก็ 30 บ่ จ้า เดี๋ยวเอาได้แล้ว อ๋อ ไปกูตำเองก็ได้ สดเปี๊ยะ ไม่ต้องไปตั้งค่าใหม่ สดก็มี เออ เดี๋ยว หาให้ก่อน ตั้งค่าแบบไหนก่อน ผมเองก็ค่อยเข้าไปในบ้านด้วยแหละ ปอเปี๊ยะสด ปอเปี๊ยะกรอบ ปอเปี๊ยะทอด เปี๊ยะทอดครับ กลับไปมึงก็นอน ชุดละ 50 บาท เอาหมายถึงตอนกลางวัน ปอเปี๊ยะ 50 บาท สั่งว่า ครับ สดๆ ใหม่ๆ เลย ข้าวต้มดำก็มี ขายดีมากเลย จะหมดแล้ว หมดแล้ว เหลือสี่อันเอง การันตีความอร่อย หมดเลย ญวนก็มี ปากหม้อ ปากหม้อจ้า ข้าวเกรียบก็มีนะคะ ภาพบรรยากาศตอนเย็นๆ ส้มตำก็มีนะคะ เลือกส้มตำก็มี ตำตีนไก่นำบ่ เบื่อ จ้า มีตำตีนไก่ด้วยจ้า เท่าไหร่ตำตีนไก่ ตำตีนไก่ 50 บ่ ตำตีน ครับผม เอา เข้าดูก่อนได้นะครับ เอาตำตีนไก่ก็ได้ เนาะ จ้ะ ตีนไก่ จะมาเอานะคะ จ้า รีวิวก่อน มีทุกตำเด้อพี่น้อง ไม่เผ็ดนะคะ ไม่เผ็ดเนาะ กลางๆ จ้ะ นะคะ เผ็ดกลางๆ ถ้าไม่เผ็ดเลยก็ไม่อร่อย 3 ปีไม่เผ็ด นะคะพี่น้อง วัตถุดิบ สดๆ ใหม่ๆ อู้ กล้วยเรางามขนาดนี้ ผักกินหญ้าได้นี่นะคะ มะระขี้นก ยาต้านโรคเบาหวาน สรรพคุณของเขา มะกล้วยเบ้งามขนาดเลย เรื่องกล้วยๆ บ้านบังฮุ่งเป็นตาแพงแท้วะ นี่แต่ของเป็นยาเบิดได้ในร้านเบ้นี่ สรรพคุณเขา ดีเลิศ ประเสริฐแท้ มะข้าวโพดก็มีถุงละ 20 บาทบ่เบ้ 50 บาท บ่ ข้าวโพดข้าวเหนียว บ่ ถุงเท่าไหร่นี่ ถุงละ 20 ถุงละ 20 ปลูกเอง ข้าวโพดข้าวเหนียวปลูกเองบ่นี่ ค่ะ ป้าด เป็นตากินเนาะ นะคะ เอ๋ยังบ่คลอดอยู่ บ่ ได้จักเดือนละ 7 เดือนกว่าจ้ะ 7 เดือนกว่า ป้าด ท้องใหญ่ขนาดเนาะ ท้องคนที่สองบ่นี่ จ้ะ ผู้หญิงหรือผู้ชายอะ ผู้ชาย ผู้ชายบ่ ไม่ได้ผู้หญิงเลยเนาะ ไม่ได้เลย อยากได้ก็ไม่ได้ แม่ฮักพ่อหลายบ่ เนาะ เออ เลยบ่ได้ ลูกเลยเป็นผู้หญิง ต้องเปลี่ยนให้พ่อรักแม่มากๆ แล้วล่ะ สดๆ เลยนะคะ ปอเปี๊ยะทอด ณ ตลาดแลงนะคะ ขอบคุณที่รับชมนะคะ ฝากช่องรัตนาพารีวิวตลาด ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ ว่าน้องจะพาทุกคนไปรีวิวที่ไหน ฝากกดกระดิ่งดำแจ้งเตือนทั้งหมดด้วยนะคะ เพื่อท่านจะไม่พลาดคลิปต่อๆ ไปค่ะ ไว้เจอกันใหม่คลิปหน้านะคะ ว่าน้องจะพาทุกคนไปรีวิวที่ไหนบ้างนะคะ กับข้าวกับปลาตอนเย็นก็จะประมาณนี้นะคะ ไว้เจอกันใหม่โอกาสหน้าและต่อๆ ไปนะคะ บ๊ายบาย ขอบคุณที่รับชมนะคะ หนึ่งไลค์หนึ่งแชร์ของท่านเป็นกำลังใจของน้องนะคะ วันน้องพาทุกคนมาซื้อกับข้าวเลย ถือโอกาสรีวิวอาหารการกินให้ทุกคนได้ชม เพื่อเป็นน้ำย่อยแนวทางคร่าวๆ นะคะ บ๊ายบาย